안녕하세요. 주현신당입니다. 집을 산다는 게 되게 큰 의미잖아요. 집? 네. 그치. 어떤 무속적으로는 집은 어떤 의미예요? 집은 뭐 무속을 떠나서 우리나라 전체적으로 성향상 안식처야. 안식. 집이 중요한 나라거든. 그래서 집값이 천정부지로 뛰고 집에 대한 갈망과 열망을 하고 집으로 인해 싸움이 나고 정말 중요한 나라지 우리나라가. 우리나라 문화가 땅덩어리가 요만하니까. 선생님은 집이 이제 신당, 뭔가 신당에 대한 특별한 이런 마음이 있으신가요? 무겁지 나는. 집이 이제 어떤 편한 구역은 많지 않고 그냥 항상 이제 그냥 할아버지 할머니랑 산다. 어른들 모시고 산다. 이렇게 사는 거죠. 않네요, 진짜 그렇게 생각하니까. 그래서 이분도 최근에 집 사셨는데 한번 그래? 어떤지 한번 봐주세요. 집 샀대? 네, 집 사셨. 여태까지 집이 없었어? 뭐 자가가 없었나 봐요. 충동 구매로는 보이지는 않고 네. 자기가 많이 심사숙고하고 묻고 알아보고 뭐 최소한 6개월은 고민을 해서 이제 한 것 같은데 뭐 잘 산 것 같은데. 잘 산 것 같아요. 왜냐면 지금 쓰려고 쓰는 돈이 아니라 네. 뭔가를 위해서 썼던 것 같아. 뭔가 준비를 하기 위해서, 대비를 하기 위해서. 뭘 자기 준비를 노후 했어요? 대비겠지. 아, 노후 대비요. 그러니까 자기가 거기 이제 이 사람은 특성상 완벽하게 확증이 되지 않으면 움직이지 않아. 이거다 싶으면 움직이질 않는 어떤 꼰꼰한 성격이거든. 꼰꼰하다는 건 꼬장꼬장함과 섬세함이 약간 이거 융합이라고 생각할 수 있는데 뭐 돈 돼서 샀다기보다는 내가 여기에서 여기는 뭘 놓고를 계획해서 이제 움직였다 이렇게 볼 수 있는 거지. 근데 여기에는 이제 리모델링 하거나 튜닝을 했을 때는 아낌없는 투자를 하고 뭐 단순하게 어떤 1, 2억으로 뭔가 거기 갈등하지는 않는다. 되게 꼬라지 있지만은 합리적인 소비. 이게 뭔가 이거다 싶을 때 움직이는 사람이다. 그래서 굉장히 잘 움직이지 않지만 한 번 움직이면 불도저다. 거침없다. 사주 자체는 어떻게 되죠? 사주 자체는 뻔뻔해. 예민하고 섬세하고 세심하고 소심하면서 재능과 재주를 가지고 있고 예의도 갖추고 있는데 고집도 상당하고 그리고 굉장히 친절하면서 무언가에 대해서 합리적인 걸 많이 요구하는 사람. 합리적인 거. 합리적인 걸 요구하고 그렇게 신중함에 있어서 이 매력은 가지고 있고 능력치도 가지고 있지만 자기 인생을 소중하게 여기기 때문에 굉장히 신중하다. 결혼은 좀 보이세요? 아직 결혼 안 했거든요. 인기는 엄청 많은데. 기가 막혀요. 근데 여자는 없었던 건 아니야. 아, 그래요? 여자가 없었던 건 아닌데 이거다 싶은 사람이 없었나 봐. 그러니까 항상 대시를 받거나 대우를 받고 항상 어디 가면 엄마 친구 아들처럼 나이랑 상관없이 소개시켜주고 싶고 소개받고 싶고 혼자임을 안타까움을 많이 표현이 받는 사람인데 이 남자가 재작년부터는 혼인 손계수가 들어오고 그리고 아마 이 남자가 갖고 있는 그 예의 바름이 부모님과 주위에서 뭐 걱정시키고 싶지 않다. 뭐 이런 것들도 들어가고. 홍기는 다 들어와 있어. 있을 거야. 있나요? 결혼이 보인다고 말씀해요? 결혼은 그냥 그 몇 월 며칠에 불과해, 이 사람한테. 뭐 이미 한다 이렇게 하는 거. 이미 그거는 어떤 거보다는 이어자다가 더 중요한 거지. 결혼이라는 게 중요한 게 아니라 이 여자다. 내 거다. 왜냐면 이 남자 뒷바꾸가 없거든. 돌아오지 않아.
끝이야 그게. 이거면 이거대로 살아. 맞습니다. 아마 이 남자가 앞전에 결혼에 실패가 있었다면 그냥 혼자 사는 삶이야. 와. 근데 없었기 때문에 그걸 하는 거지. 그리고 네. 들어와 있고. 사주가 익숙하지 않으신가요? 아니? 너무 많은 사주를 보시. 김종국 씨 사주입니다. 근데 방금 결혼 발표했대요. 방금. 지금? 네. 가짜 아니고? 진짜로요. 런닝맨 촬영장에서. 네이버에 쳐봐. 그 틱톡은 가짜가 많아. 진짜입니다. 아 그래? 네, 런닝맨 촬영장에서 결혼 발표를 했대요. 지금 러닝맨 해? 네, 제일 좋아하는 프로그램. 지금 이 시간에? 아니요, 촬영장에서. 아 녹화 방송에? 네. 보통 이제 촬영장에 기자분들이 항상 있으니까. 진짜 가네. 진짜입니다. 그리고 혼자 사는 남자는 아니지. 인기가 이렇게 많은데. 놀라지 않으시네요, 유지 선생님. 전 되게 놀랐는데. 하이틴 스타는 아니잖아. 아, 그죠. 근데 왜 다 간다 거기가? 뭐 이상민도 가고 아, 미우새. 다 가네. 붐이네. 그 뭐지? 다 고라인이잖아. 그쪽은 이제 김종국도 다 고라인 아니야? 이상민 라인 다 고라인 아니야? 그쪽에 뭔가 결혼이 튀었나 보네요, 그러면. 김준호도 그렇고. 자기네가 하니까 좋다고 하라고 하는갑다. 아니 뭐 그거는 근데 그러진 않은 것 같고 그냥 그렇게 놀랍진 않네. 진짜 덤덤하신 게 너무. 제가 뭐 런닝맨 진짜 팬이기도 해서 맨날 이제 TV를 보잖아요. 근데 진짜 꼼꼼하고 꼬라지 안양 꼬라지라 그러거든. 안양 사람이야? 네, 진짜 꼬라지 부리는데 62억을 현금을 주고 집을 샀대요. 이 집이 60이요? 어디? 현금 뭐 어딘지는 제가 다시 한번 확인해 볼게요. 근데 이게 그럼 신혼집으로 주택을? 괜찮아요? 네, 주택을요. 신혼집으로 괜찮을까요? 평생 집일걸? 평생 집이요? 계속 여기 산다. 왜냐면 여기에 지금 김종국 씨가 그리는 그 꿈이 엄청 많을 거야. 뭐 거기다 모두 짓고 모두 하고 아이까지 날 요량으로 거기를 가겠지. 아, 논현동에 있는 고급 빌라. 논현 아펠바움이라고. 이거 62억 아니야. 아니에요. 더 오를 거야. 더 오르나요? 잘 샀다. 잘 샀어요. 근데 세금 잘못하면 세금 맞겠다. 아, 그런 구설수도 보이시나요? 왜냐면 이 돈 없이 사는 사람이 돈을 갖다 이래 했으니 뭐 세금이야 잘 냈겠냐마는 그래도 뭔가 추적 조사는 들어오지. 그리고 여자도 어느 정도 재산을 갖고 들어오니까 세금은 조금 조심해야 되겠다. 여자분에 대해서는 어떻게 보이시나요? 잘 나가는 여자로 보여. 잘 나가는 여자예요? 뭐 일반인이라고는 하는데 밝혀진 게 아무것도 없어서. 일단 똑똑할 거고 유능할 거고 잘났을 거야. 연하의 그 나이 때는 얼마? 글쎄 그런 건 안 알려주시. 근데 그렇게 어마무시하게 차이나 보이진 않거든. 어마무시하게 차이나 보이진 않는데 한 40대 30대 후반이나 40대 초반이지 않을까? 생산 좀 아이를 가질 수 있는 능력치 여자가 오지 않을까? 애도 보이시나요? 애가 가질 거야. 임신할 거야. 아, 아직은 안 보이요. 글쎄 김종국이라면 임신해서 결혼할 수도 있겠다. 전 그게 너무 갑작스러우니까. 김종국이라면 임신했기 때문에 거기에 확고함을 가졌을 수도 있겠다. 한 6개월 전부터 이 집에 대한 어떤 움직임이 있었으니까. 집을 임신했어? 집 살게. 그러고 딱 이렇게 해요. 그랬을 수도 있고. 남자가 안 돼. 어쨌든 겹경사가 이루어져. 김종국이가 겹경사가. 그리고 아비란 소리도 듣고. 아비, 아버지. 아버지란 소리도 듣고. 야, 이거는 진짜 놀랍고 축하할 일이다. 아기가 생긴다는 거. 부럽다. 김종국 씨 이제 결혼하는데 선생님 이제 좋은 말씀 한 말씀 부탁드리겠습니다. 아니 뭐 너무 늦게 했지 사실은. 조금 더 일찍 해도 되는데. 근데 뭐 지금의 여자를 만나려고 하지 않았겠나? 이 남자의 마음을 사로잡은 여자라면 여자의 미모가 어마무시할 거고 능력도 뛰어날 거고 학식도 풍부할 거고 뭐 어마무시하겠지. 축하해 주시면 안 돼요? 제 첫사랑이에요. 진짜로요?
방송상. 방송상. 핫했지. 근데 이 사람은 어떻게 사는 사람이 아니라 그냥 잘 사는 사람이야. 어떻게 막 이슈가 되고 문제가 되는 사람이 아니라 재산은 불릴 거고 자손은 늘 거고 그냥 잘 사는 사람이야. 잘 사는 사람. 그리고 가장 가까운 곳에 유재석이라는 그 롤모델이 좋잖아. 그러면 그 유재석이가 살아오는 방식의 그 결혼관이 굉장히 많이 통할 거야. 뭐 마누라한테 뭐 항상 자상해라, 뭐 소리 지르지 마라, 이해를 시켜라, 이런 조언을 엄청나게 해주는 거지. 그리고 이 남자가 흔들릴 때 유재석이가 나타나가 이 남자한테 안정감을 준 거거든. 이 가수도 아니고 예능도 아닌 그 자리에서 유재석을 만났잖아. 그 터보에서 흔들릴 때 유재석이를 만나버렸잖아. 그래서 지금까지 온 거잖아. 그래서 좋은 인맥을 많이 맺었잖아. 근데 개인적으로는 그렇게 좋은 성격은 아니란 말이야. 남자가 돼가지고 세심하고 덩치 산만해갖고 세심하고 소심하고 좋아합니다 팬이에요. 세심하고 소심하고 꼼꼼하게 이렇게 살았으니 누가 좋아해? 안 좋아하지. 근데 그런 귀인이 있었기 때문에 잘 된 거지. 이 하하랑 김종국이랑 그 누구지? 그 개그맨 누구지? 조그만한 애. 런닝맨에 나왔던 남자 있잖아. 개그맨 출신 지석진이요? 지석진 그 귀인이지 유재석이가. 어마무시한 귀인이지. 항상 유재석 옆에서. 아유 윤우님이야. 진짜 유재석은 윤우님이야. 축하드려요. 잘 사실 거예요. 근데 자꾸 있잖아. 아이가 보여. 진짜 축하할 일이네. 제발 가져라. 제발. 네.